నమస్కారం. మీరు చూస్తున్నారు టెక్ పాస్. కింద ఉన్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి మా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో పెట్టిన వెంటనే నోటిఫికేషన్ రావడానికి పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మీరు ఎప్పుడైనా ల్యాప్‌టాప్ లేదా డెస్క్‌టాప్ కొన్నప్పుడు గానీ, అప్‌గ్రేడ్ చేసినప్పుడు గానీ హెచ్‌డీడీ, ఎస్ఎస్‌డీ అనే పదాలు వినే ఉంటారు. మరి ఈ స్టోరేజ్ డ్రైవ్స్ అయిన హెచ్‌డీడీని యూజ్ చేయడం మంచిదా? లేదా ఎస్ఎస్‌డీని యూజ్ చేయడం మంచిదా? అనే విషయం ఈ వీడియోలో మనం తెలుసుకుందాం. మనం ఏదైనా డేటాని అంటే మూవీస్, పిక్చర్స్, డాక్యుమెంట్స్, సాఫ్ట్‌వేర్స్ ఇలాంటివి స్టోర్ చేయాలనుకున్నప్పుడు కంప్యూటర్‌లో ఉన్న స్టోరేజ్ డివైస్‌లో సేవ్ చేస్తాం. ఆ స్టోరేజ్ డివైస్‌గా హార్డ్ డ్రైవ్ డిస్క్‌ని యూజ్ చేసేవాళ్ళం. ఈ హెచ్‌డీడీలో సర్క్యులర్ షేప్‌లో ఒక డిస్క్ ఉంటుంది. దీన్ని ప్లాటరర్ అంటారు. మనం స్టోర్ చేసిన డేటా మొత్తం ఈ డిస్క్‌లో మ్యాగ్నెటిక్ ఫామ్‌లో స్టోర్ అవుతుంది. ఈ డిస్క్ పైన ఒక హెడర్ మూవ్ అవుతుంది. ఈ హెడర్ మన డిస్క్లో యాక్సెస్ చేయాలనుకున్న డేటా దగ్గర మూవ్ అవుతుంది. హెచ్‌డీడీ లోపల ఉన్న డిస్క్ ఎంత స్పీడ్గా తిరిగితే కంప్యూటర్ అంత ఫాస్ట్గా రన్ అవుతుంది. డిస్క్ స్పీడ్ బట్టి ప్రైస్ అనేది ఉంటుంది. 5400 ఆర్పిఎం, 7200 ఆర్పిఎం, 10,000 ఆర్పిఎం, 15,000 ఆర్పిఎం ఇలా ఉంటాయి. కామన్గా మనం యూజ్ చేసేది 7200 ఆర్పిఎం హెచ్‌డీడీలు. హెచ్‌డీడీలో అన్ని మెకానికల్గా మూవ్ అయ్యే పార్ట్స్ కాబట్టి యూజ్ చేసే కొద్దీ స్లో అవుతాయి. పాత హెచ్‌డీడీలను ఐడీఈ పోర్ట్కి కనెక్ట్ చేసేవాళ్ళం. ఇప్పుడు సాటా పోర్ట్కి కనెక్ట్ చేస్తున్నారు. సాటాలో లేటెస్ట్ వెర్షన్ సాటా 3.0. ఇంకా ఎస్ఎస్డీలు విషయానికి వచ్చేసరికి ఎస్ఎస్డీ అంటే సాలిడ్ స్టేట్ డ్రైవ్. ఇది మనం వాడే పెన్ డ్రైవ్ లాగా ఉంటుంది. మూవింగ్ పార్ట్స్ లేకుండా ఒక పీసీబీ మీద చిప్స్ సోల్డరింగ్ చేసి ఉంటాయి. ఈ చిప్స్ని నాండ్ ఫ్లాష్ మెమరీ అంటారు. కానీ ఇవి పెన్ డ్రైవ్ కంటే చాలా ఫాస్ట్గా స్పీడ్గా ఉంటాయి. ఒక ఎస్ఎస్డీ మీద నాండ్ చిప్ పెంచే కొద్దీ ఎస్ఎస్డీ స్టోరేజ్ మెమరీ కూడా పెరుగుతుంది. ఎస్ఎస్డీలు హెచ్‌డీడీ సైజుల్లోనే ఉంటాయి. వీటిని సాటా 3.0కి కనెక్ట్ చేయవచ్చు. ఎస్ఎస్డీలు సాటాకి కనెక్ట్ చేస్తే బాటిల్ నెక్ అవుతాయి. దీనికోసం M.2 అనే టెక్నాలజీని తీసుకొచ్చారు. ఆ వీడియోని ఈ కార్డులో ఉంటుంది చూడండి. సాటా 3.0 600 MBPS వరకు డేటాని ట్రాన్స్ఫర్ చేస్తుంది. 7200 ఆర్పిఎం ఉన్న హెచ్‌డీడీ మ్యాక్సిమం 150 MBPS డేటాని మాత్రమే ట్రాన్స్ఫర్ చేస్తుంది. అదే ఎస్ఎస్డీ అయితే మ్యాక్సిమం 550 MBPS డేటాని ట్రాన్స్ఫర్ చేయగలదు. హెచ్‌డీడీలు 40 GB నుంచి 12 TB వరకు సింగిల్ డ్రైవ్గా అవైలబుల్గా ఉన్నాయి. జనరల్ యూజర్స్ అయితే 2 TB డిస్క్ని యూజ్ చేస్తారు. 8 నుంచి 12 TB అయితే సర్వర్లో యూజ్ చేస్తారు. సో హెచ్‌డీడీలని స్టోరేజ్ కోసం అంటే వీడియోస్, మ్యూజిక్, డాక్యుమెంట్స్, పిక్చర్స్ ఇలాంటివి స్టోర్ చేయడానికి యూజ్ చేయడం మంచిది. ఎస్ఎస్డీలు కాస్ట్ ఎక్కువ కాబట్టి మీరు సి డ్రైవ్లో ఎంత స్పేస్ కావాలో అంత ఎస్ఎస్డీని కొనుక్కోవడం మంచిది. ఎందుకంటే సిలోనే ఓఎస్ ఉంటుంది. ఏదైనా సాఫ్ట్వేర్, గేమ్ ఇన్స్టాల్ చేస్తే సి నుండే రన్ అవుతుంది కాబట్టి ఎస్ఎస్డీలు అరౌండ్ 2 వాట్స్ పవర్ని తీసుకుంటే హెచ్‌డీడీలు 6 వాట్స్ పవర్ని తీసుకుంటాయి. ఎక్కువ పవర్ తీసుకుంటాయి కాబట్టి ఎక్కువ హీట్ ప్రొడ్యూస్ చేస్తాయి. హెచ్‌డీడీలు మ్యాక్సిమం 50 degrees సెంటిగ్రేడ్ టెంపరేచర్ వరకు వెళ్తాయి. ఒకవేళ 100 degrees సెంటిగ్రేడ్స్ వరకు వెళ్తే డిస్క్లో డేటా లూజ్ అవుతుంది లేదా డిస్క్ పోవచ్చు. ఎస్ఎస్డీతో ఓఎస్ 10 సెకండ్స్లో బూట్ అయితే హెచ్‌డీడీలు 30 seconds తీసుకుంటాయి. ఎస్ఎస్డీలో ఎటువంటి మూవింగ్ పార్ట్స్ ఉండవు కాబట్టి నాయిస్ కానీ వైబ్రేషన్ కానీ ఉండవు. అదే హెచ్‌డీడీలో అయితే నాయిస్, వైబ్రేషన్స్ వస్తాయి. డిస్క్ ఫెయిల్యూర్ అంటే డిస్క్ పాడవడం అనేది ఎస్ఎస్డీడీలో కంటే హెచ్‌డీడీలోనే ఎక్కువ ఉంటుంది. హెచ్‌డీడీల మీద మ్యాగ్నెటిజం పనిచేస్తుంది, అంటే అయస్కాంతం శక్తి అనేది పనిచేస్తుంది. హెచ్‌డీడీల దగ్గర మనం అయస్కాంతం శక్తిని పెడితే డేటా లూజ్ అవుతుంది. మ్యాగ్నెట్ అంటే ఇండస్ట్రీలో యూజ్ చేసిన పెద్ద పెద్ద సైజులో ఉండే మ్యాగ్నెట్స్ అనమాట. ఎస్ఎస్డీల మీద ఈ ఎఫెక్ట్ ఏమీ ఉండదు. అన్ని విషయాల్లోనూ ఎస్ఎస్డీలు హెచ్‌డీల కంటే బెటర్, కానీ ఒక ప్రైజ్ విషయంలో తప్ప.